ชีพช่าง จะลักขโมยไก่ จะขโมยไก่ต้มอีกแล้วเหรอ จะเอาไก่ต้มอีกแล้ว โอ้ย มันสิบ่เหี่ยว ใส่อันใหญ่นั่น เออ เอามาทางพี้ เอามาใกล้ๆ พี้ กุ๊ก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  นี่คือไก่ให้คุณแม่จ้า เอามันไม่กินบ่ กินสิจ้า เธอคือบ่ไล่มันออก ทำไมไม่กินล่ะจ๊ะ กุ๊ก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  มันออกมาบ่ได้ งูจังเลย เป็นไก่มีปีก งู โง่ ไม่ใช่งู เด่นเดมันออกไปกินแล้ว กุ๊ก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  มันยังมาบ่เบิด กุ๊ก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  บ่กล้าเข้ามากินนะ ซุ่มน้อยนะ ตัวนาเงาตัดหยอดอยู่ เด้มันออกแล้ว มา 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 ว่ายังมาบ่หมดเด้ ไก่ผูกก็บ่เห็นเถอะ ตุ๊ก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  โตเร็วๆ นะ โตเร็วๆ นะ มารอบหน้าก็พอดีกิน มารอบหน้า พวกเธอกำลังจะมัน นี่คือมือสังหาร ไก่แม่ย่า ตอนนี้มันยังเหม็นขนอยู่ ยังไม่พอกิน เกลือเยอะๆ เกลือเยอะๆ นี่ ห้างน้ำนั่งร้อน ยังไม่ได้กินข้าวพี่น้องจ๋า คลิปก็ลงสายหน่อยนะจ๊ะวันนี้ค่ะ ตกลงเราจะกลับวันไหน บอกพี่เขาด้วย พรุ่งนี้เหรอ เออ อ้าว ว่าเรื่องกลับ เป็นย่านเด้ เป็นย่านบ่ได้กลับ สบายดี ผู้สิย่านหยัง ฉันจะกลัวอะไร เป็นย่านบ่ได้กลับแฮง ฉันจะกลัวอะไร ยาย โอ๊ย ตาย ตายเลย แน่ มันไปเลยเลย เอ้า เธอมัน เอาซัก ซัก ไปเบิ่งมันนะแม่ เอาไก่เตะเฮ้ย โอ้ ไก่แม่นี่ ยังบ่ล่ะ แน่ คือแล่นไปพัดซักแงกๆ ลง ปั๊มหัวใจมัน ตายเหรอ โอ้ย บีบหัวใจมันแงบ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  เอ้า คือว่าแล่นไปดีๆ พัดซักแงกๆ เออ ไก่แม่ลูกอ่อนนี่มันเตะนี่ มันถืกงอนมาแล้วนะ ไถเอามาดู ตายเลยเหรอ อะโกย นี่ไก่แม่ตัวนี้ นี่ไก่แม่ แม่เหลืองนี่ มันคือควงแท้ล่ะ มันคือแม่น ถ้าถืกหม่องตายเลยเหรอ แล่นไปนึกว่าสิบ่เป็นหยัง อุ้ย เสร็จเลย เอามาปิ้งแพ่ซ้ำนี่กะ ตาไหล ตาไหล เฮ้ย เอาเว้าอีหลี นางยังแบบยังหนุ่มยังน้อยอยู่น่ะ โดนแม่มันตัวใด โอ้ย จักดิ มันโดนไก่แม่เหลืองๆ ค่ะ ไก่แม่ดำ เทพอันหนึ่งแล่นไปผลไป อันนี้เราไม่ได้สังหารนะคะ ไก่มันเตะกัน มันตายเอง มันเตะกัน มันก็ตาย อะไร บ่ เฮาบ่ได้แยกแบบหลายๆ ไก่แม่ เจ้าน่ะบอก เล่าเกลือในกระซุ่มได้ ไก่แม่เกลือ ไก่ตัวน้อยแล้วเกลือในกระซุ่ม อ่ะ มันกินบ่ได้ดี เออ เอาห้ามมาบาดมันอยู่ข้างใน บ่ พอแล้ว ไก่ตัวน้อย พอแล้ว ไก่ตัวน้อย เราเกือบเป็นห้าม โอ้ย อยู่ซื่อๆ กะเตะไปแล่นไปบ่เป็นตาสิตาย พัดซักแงกๆ ลง นี่ บ่ได้มีรอยบาดเลยนี่ เห็นแต่บาดหม่องน้อยเดียว เตะคอหักไปแต่ ว้า คือรุนแรงแท้ ตกลงกำลังพูดเรื่องสิกลับบ้านพี่น้องว่า เพราะว่าพี่เพิ่นว่าจะกลับวันไหนแล้วบอกด้วย ก็น่าจะ เอาดี ๆ เดี๋ยวเธอกลับวัน เดี๋ยวแต่เธอดอก แต่เธออยากอยู่ต่ออยู่สวัสดิ์สวัสดิ์กับบ่เป็นหยัง ถ้าเธออยากกลับเลยก็โอเค กับอีแม่ขึ้นมาก็บอกอีแม่ เออ กลับเลย แล้ว ฉันเข้าใจ เธอจะไปเอานั่น เข้าใจอะไร ไม่รู้ แต่ฉันเข้าใจ ฉันเข้าใจ ยังบ่ได้ทันโทรถามยายนี่ มื้อนี้จักเป็นจั่งใด แล้วฉีดยาเติมอีก ยังบ่หายอยู่ คันไข้ก็ยึมยึม บ้านพี่ใบหม่อนก็เลยไม่ได้ไปนะจ๊ะพี่หม่อน ต้องขอโทษขออภัยด้วยนะ ครั้งนี้ ทีแรกว่ายายนีจะไป แต่ยายนีก็ไม่สบาย ไปต้มน้ำ มันยังไฟอยู่ ไปจะปิ้งไก่น้อยอีกเลย เอาใส่ไว้ตู้ให้แม่ก็ได้ โอ๊ย เอามากินข้าวแล้วเนาะ นาง ตอนนางยังน้อยเลยนางตำ เอา โอ้ นางคือหนาหัก ก็นั่งมอง นางคือหนาหัก นางตัวน้อยๆ เลยตอนนางน้อย นางบ่ได้เบ่งนั่น เราได้กินข้าวเด้อพี่น้องเอ๋ย ข้าวสองคนวันนี้ นางคือ แม่เพิ่นคือสิกินอยู่วัด นางบ่คือกันกับจีน่าเนาะ หายไปจีน่านะ ฮะ โอ้ ตอนนางน้อยๆ บ่ กินข้าวกับต้ม เอาอีกที ต้มเส้น นางแบบ นางบ่มาทั้งผู้หญิงเลยได๋ เว้าอีหลี จีน่านะ ขนาดตอนน้อยๆ อยู่น่ะ ดูแต่ว่าเขาคิดว่าผู้ชาย อุ้ย คุณน่ะ อุ้ย เห็น ดีดีดี สรุปว่าพรุ่งนี้กลับนะพี่น้องนะ พรุ่งนี้เช้าอำลาแม่ย่ากลับแล้วค่ะ 3 วัน 3 วันเท่านั้น ยายฮ้องก็ว่าฮ้องก็กินข้าวแซ่บ อันนี้ก็ที่ตลาดเขามาที่ค่ะ เป็น สิถามว่าทำไมอยากกลับเร็ว อาการมันเป็นยังไง มาอยู่บ้านฉันอ่ะ มาอยู่บ้านฉันนะครับ สิเป็นหยัง ก็ธรรมดา ไม่ได้ลำบากใจอะไรหรอ ลำบากอิหยังคะ อย่างว่ามาวัดว่าอะไรซึกเลยอะไรอย่างเงี้ยซึกเลยบอก ให้มันเป็นเด็กเก่งคือเธอ ฉันน่ะสามารถเข้ากับคนได้เบิด บ่ต้องห่วง หายฉันอายเหรอ ก็ไม่ได้อายนะคะ ฉันก็สวย สรุปนางจะกลับพรุ่งนี้ นางไม่อยู่แล้ว นางบอกไม่ไหวแล้ว นางว่า ไม่รู้เป็นอะไร ค่ำกลางคืนก็ทำเป็นแบบนอนไม่ลงไม่หลับ คืนนอนจักโมงอ่ะ เมื่อคืนก็เกือบเที่ยงคืน ก่อนมาก็บอกแล้ว บ้านไม่มีเตียงให้นอนนะ มีแต่ที่นอน ฉันอยากเป็นคนที่นอนง่ายสุดที่สุดน่ะ เพิ่นหัวใส่หมอนแล้วกลนปากโตดพร้อมอีกเบิด น้ำตาไหลนะ น้ำตาไหล ก็เมีย 3 วันน้ำตาไหล จากไป เธอก็อยู่ต่อ เดี๋ยวให้ฉันอยู่ เธอจะกลับคนเดียวเหรอ ฮะ แจ้งว่ายังคิดฮอดแล้ว ย่าว่าห้องก็กินข้าวแซ่บ แต่ทีนี้ตายแล้ว จนยังบ่ทันบอกเรา แล้วบ่ทันสิมาสวัสดี ว่าวันนี้ไลฟ์สดไหม เอฟซีก็บอกว่าให้ไลฟ์สด วันที่น่าจะถาม ไลฟ์สดอีกวันจะได้กันติดกัน อ๋อ ไปไลฟ์สดไหม มีเบอร์อะไร ตุ่ม กินข้าวเด้อ คืออะไรอ่ะ เบอร์ดูดเงิน เบอร์ดูดเงินเหรอ รับสายเด็ด อย่าเด็ด รับสายเด็ดขาด เบอร์ นี่นะเบอร์เขาก็นั่นมาให้ มีเบอร์ดูดเงินด้วยครับ ตอนนี้มีข้อมูลสองเบอร์ รับสาย เหรอพี่น้อง รับสายปุ๊บดูดเงินเลย เน้นไม่ว่า เอ้ย ไม่ว่า ดูดเงินในทางโทรศัพท์ เน้นไม่ว่า คนนี่มันคือเก่งขนาด เน้นไว้ ว่าอย่ารับสายเด็ดขาด ถ้าบล็อกสายได้ ให้ตั้งค่าโทรศัพท์ไว้เลยนะ คนเฮานี่คือเก่งใช่บ่ ทุกวันนี้อยู่ยากจริง ๆ แบบเฮ็ดแบบว่านะ คือมีวิชานี่เนาะ โอ้ ดีดี ช่างมันเป็นใคร ขอให้จริงๆ วันอาทิตย์ วันจันทร์ วันพุธ พฤหัส ศุกร์ เสาร์ ชาวจีนถือเป็นปีถุงเงิน ขอให้ ค่ะ เราก็เกิดวันอังคาร ค่ะ เราเป็นคนเกิดวันอังคาร คนพยศ เป็นคนเกิดวันอังคารนะครับ ฉันเกิดวันเสาร์ อันนี้หน้าสดนะคะ สดนะ สวย หน้าสดสวย สรุปวันนี้ โอ้ย วันนี้วะ พรุ่งนี้กลับเด้อค่ะพี่น้อง แต่ว่ามื้อนี้พี่โอสิพาไปเลาะไสบุ เดี๋ยวติดตามคลิปหน้ากันแล้วกันค่ะพี่น้อง พักผ่อนเนาะ พาไปจั่งซั่นก็นอนพักผ่อน เพราะว่านอนบ่เต็มอิ่มสองมื้อละ ตื่นเช้าสองมื้อ เสร็จงานบุญไปที่เรียบร้อยนะคะ ถึงจะรอติดตามคลิปหน้ากันแล้วกันพี่น้อง ขอบคุณ ขอบคุณพี่น้องเบิดสุผู้สุ เบิดสุผู้สุคนนะครับ ที่เข้ามาให้กำลังแรงใจกันนะครับ ฝากกดไลค์กดแชร์กดติดตามให้ด้วยนะครับ แล้วก็ทุกๆคอมเมนต์นะครับ แล้วก็ที่ไปกดข้ามโฆษณาด้วยนะครับ คำพูดใดเราจะได้พูดออกไปแล้วไม่สุภาพหรือว่าไม่เหมาะสมก็น้อมรับคำติชมได้นะครับ น้อมรับคำติชมนะครับ แล้วก็ไปปรับด้วย ครับ ครับ ผมจะนำไปปรับปรุงนะครับ ขอบคุณครับ ไปแล้วครับ